অইছে। ইগু কয়, "এ আহলে হাদিস অইছে।" আমি কই, "দূর আলিবা। আহলে হাদিস মানুষ অইবো কিলা? আহলে হাদিস নবীর কুনু উম্মত অইতে পারতা কেনে? আহলে হাদিস শব্দের অর্থ তো পয়লা শেষ। যে মানষে সব হাদিসরে অনুসরণ করে, তারে কয় আহলে হাদিস। সব হাদিস অনুসরণ করে কুনু মানুষ দুনিয়াত আছে নি? মাত্র না আছে নি? নাই। চ্যালেঞ্জ করবো, নাই। নবীর উম্মতর মাঝে সব হাদিস মানিয়া চলা কুনু উম্মতর লাগি সম্ভব না। কেনে এ হাদিস অইলো আল্লার রসুলে বিয়া করছইন 11 খান। এখন আমার লাগি মাতো, ওগুরে দরিয়া দিতাই। তুই যদি আহলে হাদিস, তে নবীয়ে করছইন 11 খান বিয়া, তুই করতে কখান? আমার লাগি কয়খান যাই? মাতইন না রে কয়। আমরা চাইর খান, এখান। তুই তো এখান একটা কথা না, চাইর খান মারে। টেকায় পয়সায় বাড়িয়ে ঘরে সবটা যদি চাইরে সামনে ঠিক থাকে, এর বাদেও বডি ঠিক নি দেখো। যদি শরীরে শক্তি থাকে, চাইর বেটি এক লগে রাখতা, তে চাইর খায়। আর নাইলে কুটলা খাইয়া যায়। চাইর খায়। দেখোই না, তাই চাইর। মা বুঝলানি? আল্লার রসুলে করছইন কয়খান? 11। জুরে কইতে অইবো কয়খান? এ তো নবী আমরার লাখান উত্তর। আল্লার রসুলর শরীরর মাঝে জান্নাতি 100 জন যুবকর শক্তি আল্লায় দান। আরো জুরে কইতে অইবো সুবহানাল্লাহ।